శ్రీశైల దేవస్థానంలో ప్రతి నెల చివరి బుధవారం చెంచు గిరిజనులకు ప్రత్యేకంగా ఉచిత స్పర్శ దర్శనం కల్పిస్తున్నారు. ఇందులో భాగంగా నేడు స్థానిక చెంచుగూడెంలో మార్కాపురం జిల్లాకు చెందిన 40 మంది భక్తులు స్వామివారి స్పర్శ దర్శనంతో పాటు అమ్మవారిని దర్శించుకున్నారు. అంతకుముందు సాంప్రదాయ నృత్యాలు, తప్పెట వాయిద్యాలతో విచ్చేసిన చెంచులకు ఆలయ సిబ్బంది స్వాగతం పలికారు. ఐటీడీఏ ప్రాజెక్టు అధికారి సహకారంతో ఈ భక్తులను ఎంపిక చేశారు. దర్శనం అనంతరం చెంచు భక్తులందరికీ అన్నపూర్ణ ప్రసాద వితరణ భవనంలో అన్నప్రసాద ఏర్పాట్లు చేశారు.